자기야. 자, 자기 비염 있잖아. 이게 뭔데? 그 비염 있는 분들과 그 코골이 심한 사람들 숨을 쉬기 편하게 해주는 거래. 자기 숨 못 쉬고 잘 자기야. 못 자니까. 자기 코골이가 너무 심해서 자기가 해야 될 것 같아. 무슨 소리야? 나 코골이 자기 코골이를 고쳐야 돼. 자기가 해. 뭐 하는 거야? 자기 코에 기름을 좀 떼야 돼. 근데 이거 왜 내가 하고 있는 거야? 자기 코골이 때문에 내가 못 잔다니까. 나는 코를 안 건다니까? 아이. 됐다. 코 불기 전에. 됐다. 콧구멍이 커진다. 콧구멍 커진다. 아 근데 좀 숨쉬기가 편하네. 아 진짜? 그럼 이제 코 안 고는 거야? 나 코 안 건다니까. 자기야. 코 진짜 고네. 이거 하고 잘하니까 진짜. 아이씨. 됐다. 오. 조용히 있어. 오이씨, 콧구멍이 넓어졌는데 마치 아기 돼지 같구만.